ริโภคใจ๊ในชีวิตประจ๋ำวันของเฮา น้ำเป๋นปัจจัยสำคัญตี้สุดในชีวิตของเฮา ถ้าขาดน้ำ ขาดก๋านบริโภค น้ำตี้เป๋นกิ๋น น้ำจิ๋น น้ำใจ๊ เฮาก็บ่สามารถทรงตนตั๋วอยู่ได้ ธรรมชาติก็จะแห้งแล้งไป เพราะฉะนั้นปี๋นึ่งครั้งนึ่ง เฮาได้ใจ๊น้ำใจ๊ท่าใจ๊ประโยชน์ ทำเรือกสวนไร่นา ชำระสะสาง ก็ขอไปสุมาคาโต้ษ แม่น้ำคงคา นะ แม่น้ำคงคา สายนทีต่างๆ ก็ได้ทำก๋านลอยกระทง บูชาไฟ ไหลไปต๋ามแม่น้ำคงคา อันนี้เป๋นสิ่งตี้เฮาและต้านตังหลายโดยทำกั๋น โดยทำกั๋นทั่วไป โดยทำกั๋นทั่วไป ทั้งล้านนา ทั้งถิ่นแดนไทย ภาคใต้ ภาคกลาง ภาคอีสาน ล้านนา ก็มีประเพณีเช่นเดียวกั๋น แต่ก็แตกต่างกั๋นไปเป๋นบางตี้บางแห่งบางประก๋าน เมื่อเสร็จก๋านเสร็จงานจากประเพณีแล้ว ญาติโยมต้านสาธุชนตังหลาย เฮาก็มาเริ่มทำก๋านทำงานต๋ามหน้าตี้ของเฮาและต้านตังหลาย ก๋านงานตี้ได้ทำต๋ามหน้าตี้เนี่ย งานคือเงินนะ เงินคืองานบันดาลสุข เฮาทำงานเปื้ออยากจะได้เงินได้ปัจจัย ได้เงินปัจจัยมาแล้วก็เอามาดำรงตนชีวิต เลี้ยงครอบเลี้ยงครัว เลี้ยงตั๋วเองหื้อเป๋นสุข เพราะฉะนั้นนักปราชญ์ต้านบอกว่า มีเงินมีคำมีทองแล้วแบ่งไว้เป๋นสามส่วนนะ ส่วนนึ่งเอาใจ๊หนี้เก่า ส่วนตี้สองเลี้ยงปากงูเห่าปากงูเหว ส่วนตี้สามเอาฝากฝังไว้เป๋นก๋องบุญทุนนิธิ ไว้ใจ๊ในโลกนี้และโลกหน้า ส่วนตี้นึ่งเอาใจ๊หนี้เก่า เฮาเป๋นหนี้ใผญาติโยม เป๋นหนี้ผู้มีอุปการะคุณ ผู้มีอุปการะคุณต่อเฮานั้นก็คือสิ่งตี้ใก้ตั๋วตี้สุด ก็คือบิดามารดาป้อแม่ รองลงมาก็คือครูบาอาจ๋ารย์ ผู้อุปการะคุณต่อเฮาและต้านตังหลาย ป้อแม่เป๋นผู้หื้อชีวิต หื้อจิตวิญญาณ หื้อก๋ำลังบังชา หื้อลมหายใจ๋ ป้อแม่จึงมีพระคุณแก่เฮาสุดตี้จะขนานับ บ่านี้มีหยังตี้จะมาเปรียบเทียบเปรียบเปยเหมือนกับคุณของป้อแม่ นักปราชญ์ต้านบอกว่าจะเอาป้อแม่มาแบกบ่าในบ่าซ้ายบ่าขวา หื้อต้านตังสองได้เยี่ยวรดราดตังสองบ่า หาบหามต้านอยู่ตลอดเวลาก็บ่สามารถตี้จะทดแทนพระคุณของป้อแม่ปิตามารดาเฮาได้ ถ้าเฮาจะเอาภูเขาตังหมดโลกเนี่ย มาเป๋นปั้นเป๋นแท่งดินสอ จะเอาแม่น้ำทะเลตังหมดเนี่ยมาเป๋นน้ำหมึก และเขียนจารึกในผืนแผ่นฟ้าตังหมดเนี่ย จารึกพระคุณของป้อของแม่ บ่หมดบ่เสี้ยงได้ ยิ่งใหญ่มหาศาล ญาติโยมต้านสาธุชนตังหลาย เพราะฉะนั้น ก๋านตี้จะทดแทนพระคุณของป้อแม่ ใจ๊หนี้เก่า ใจ๊หนี้เก่า เฮาเป๋นหนี้ชีวิต หนี้จิตวิญญาณ หนี้ทุกสิ่งทุกอย่าง เฮาลองดูสรีระร่างก๋ายของเฮาและต้านตังหลาย ร่างก๋ายตี้เฮาบ่เสียองค์ะ บ่เสียหูเสียต๋า เสียแข้งเสียขา เพราะป้อแม่เปิ้นได้อุปการะเลี้ยงดูเฮามา เวลาอาบน้ำแต่ละครั้งแต่ละคราเนี่ย ญาติโยม ลูบตั๋ว ถูขี้ไคล ไปสะดุดตี้สะดือ สะดือนั่นเป๋นสิ่งสำคัญตี้สุด สะดือเนี่ยเป๋นไส้ตี้ต่อ ไส้เล็กตี้ต่อกับไส้ใหญ่ของแม่ ไส้รกของแม่ แม่ตี้ได้บริโภคอาหารตี้เป๋นประโยชน์ต่อร่างก๋าย ก็ไปเลี้ยงลูกตี้อยู่ในต๊องในครรภ์เมื่อมีปฏิสนธิแล้ว พอกำเนิดเกิดลูกขึ้นมา เปิ้นก็ตัดสะดือ เอารกของแม่เนี่ยไปฝังไปทิ้ง เฮาก็อยู่ได้ สะดือหล่อนออกมามันก็เป๋นฮูโบ๋ตี้ต๊องเนี่ย ลูบไปลูบมาไปสะดุดตี้สะดือนี่ก็แสดงว่า เนี่ยนึกเถิงพระคุณของแม่ ผู้กำเนิดเกิดเฮามา เพราะฉะนั้น เข้าของเงินทองสมบัติพัสถานส่วนตี้นึ่งนี่ใจ๊หนี้เก่า หนี้ป้อหนี้แม่ จะไปขี้จิขี้จ๋ำกับป้อกับแม่ เปิ้นเลี้ยงเฮาเลี้ยง เลี้ยงต้านตอบ จ้วยป้อแม่ทำงาน ทำก๋านทำงาน จ้วยป้อจ้วยแม่ ดำรงวงศ์สกุลของป้อแม่หื้อดี ประพฤติตนเป๋นคนดีสมควรตี้ได้ฮับทรัพย์สินมรดกตกทอด สุดท้ายเมื่อป้อแม่สิ้นกรรมสิ้นบุญ ตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ต้าน จะไปอวดตนอวดตั๋วว่า เฮาใหญ่มา โตมา มีเงินมีทอง บ่ต้องเปิ้งปะอาศัย บ่ต้องไปทำบุญหื้อใผ นี่บ่ใจ้ ต๋ามหลักพุทธศาสนานั้น ต้านก็สอนหื้อเฮาและต้านตังหลาย หื้อนึกเถิงผู้ใก้ชิดก่อน คืออุปการะคุณของเฮา ก็คือปิต๋ามารดา มีความกตัญญูกตเวทิตา ตอบแตนพระคุณของป้อของแม่ นี่คือเงินทองก่ำแก้ว เงินทองเข้าของตี้มีแล้ว เอาใจ๊หนี้เก่า หนี้ป้อ หนี้แม่ หนี้ครูบาอาจ๋ารย์ก็เหมือนกั๋น ญาติโยม ครูบาอาจ๋ารย์ตี้เปิ้นได้เสี้ยม ได้สอน ได้บอก ได้กล่าว ได้ตี๋ ได้เตื๋อน ทั้งตี้เฮาไปร่ำเรียนศึกษาในโฮงฮ่ำโฮงเฮียน แต่ก่อนมาเป๋นเด็กขาอ่อนน้อย บ่ฮู้หยังอะ ญาติโยม หนังสือหนังหาก็อาศัยครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นประสิทธิ์ประสาทวิชาความรู้หื้อ ทำเป๋นแบบอย่างหื้อ อบรมสั่งสอนหื้อแก่เฮาและต้านตังหลาย อย่าไปลืม ลืมหยังลืมได้ จะไปลืมหนี้บุญคุณของครูบาอาจ๋ารย์ ของป้อของแม่ ของผู้มีอุปการะคุณแก่เฮาและต้านตังหลาย นี่เงินทองก่ำแก้วส่วนนึ่ง แบ่งเป๋นส่วนใจ๊หนี้เก่า ส่วนตี้สองเลี้ยงปากงูเห่า ปากฮูเหว ปากอะหยังญาติโยม ก็ปากเฮาเนี่ยแหละเนาะ มันกิ๋นบ่เต็มสักเตื้อ วันละมื้อ สองมื้อ สามมื้อ สี่มื้อ กิ๋นข้าวกิ๋นอาหารก๋านกิ๋นธรรมดาแล้วก็ยังกิ๋นน้ำตวย น้ำธรรมดายังบ่เตื้อ เป๋นน้ำสีญาติโยม น้ำสีขาว สีเหลือง สีแดง น้ำสียังบ่เตื้อ เป๋นน้ำตี้มีแอลกอฮอล์ กิ๋นแล้วเมาอะ เมาบ่ฮู้จักส่าง เมาบ่ฮู้จักตั๋วเอง บั่นทอนสุขภาพชีวิตของเฮา บั่นทอนหื้อมันสิ้นไป กร่อนไป เสียหายไป นี่เพราะว่าเฮาจะต้องเอามาเลี้ยง พระพุทธเจ้าสอนหื้อเฮาใจ๊นะ ใจ๊ปัจจัยสี่นะ ญาติโยม ปัจจัยสี่คือเฮาจ๋ำเป๋นจะต้องใจ๊ปัจจัยสี่ ปัจจัยตี้นึ่ง เงินทองกำแก้วตี้เฮาจะต้องเอามาดำรงปัจจัย ก็คือเครื่องนุ่งห่ม ญาติโยมนะ เครื่องนุ่งห่มอย่างหน้าหนงหน้าหนาวนี่ก็เซาะหื้อมันกุ้มมันปอ หื้อป้อหื้อแม่ หื้อมีอุปการะคุณ ตนตั๋วเฮานี่จะไป เรียกว่าขี้จิขี้จ๋ำ อดรนทนหนาวนี่บ่ได้นะญาติโยมนะ เวลาเป๋นหยังไปนี่น่าเป๋นห่วงนะ จะต้องเซาะเสื้อเซาะผ้ากั๋นความอุ่น กั๋นความหนาวไว้นะ อาตมาได้เดินทางไปประเทศยุโรปนะ ประเทศยุโรป สี่สามประเทศตี้ผ่านป๊นมาเนี่ย ไปพักตี้ไหน บ่ว่าในวัด หรือในบ้านของญาติโยมเนี่ย เปิ้นจะมีเครื่อง เรียกว่าทำน้ำอุ่น เครื่องทำน้ำอุ่น แล้วก็เรียกว่าเปิดฮีท เปิดฮีทนี่เปิดความหื้ออุ่นอยู่ตลอดเวลา ทุกบ้านจะต้องมีเครื่อง มีเครื่องเปิดฮีท เปิดหยัง หื้ออุณหภูมิเนี่ยในบ้าน และบ่เต้าแต่นั้นก็มีเตาผิงญาติโยม เตาผิงนี่ก็เปิ้นจะมีก๋านดังไฟในบ้าน และมีเครื่องปล่องไฟขึ้นบนหลังคา เปิ้นจะมีหลัวนี่เปิ้นจะซื้อขายกั๋นเน่อ ตังเป๋นหลัวฟืนหลัวหยังอะ เป๋นหลัวไม้อกไม้หยังนี่นะ หลัวไม้สน ใส่กระสอบป่านขายกั๋นทั่วไป และตี้บ่มีเต๋าฝิงเปิ้นก็มีเครื่องดังไฟ เครื่องดังไฟนี่ก็จะมีตู้ มีตู้เหล็ก ตู้เหล็ก ตู้เหล็กแล้วก็มีเครื่องอบอุ่นดังไฟ ตู้เหล็กจะมีตั๋วตังบนตู้นั้นก็สูงหน่อย ก็จะเป๋นปล่องไฟ เปื้อจะหื้อความอบอุ่นในหอในเฮือน ในห้องในหับนั้นนะ เปิ้นเอาดุนหลัวเข้าใส่ดังไฟทุดๆๆ ใน มันจะไหม้ แล้วก็ป่องตังควันบน มันก็สร้างความอบอุ่น เนี่ย ทุกบ้าน ทุกบ้านเปิ้นก็จะมีก๋านดูแลความอบอุ่น ญาติโยม อย่างเวลาเฮาจะออกตังนอกบ้าน นอกอาคาร นอกวัดวาอารามตี้พักในยุโรปนี่นะ ตี้ผ่านป๊นมาเนี่ย เปิ้นจะต้องใส่รองเท้าหนาๆ รองเท้าเกือกอก เกือกหุ้มข้อ ต้องใส่กางเกง ต้องใส่เสื้อโค้ท เสื้อหนาว ญาติโยม บ่อั้นเนี่ยปอดมันชื้น ปอดมันชื้นแล้วก็บ่สามารถตี้จะอดรนต่อความหนาวได้ นี่ เพราะฉะนั้น ส่วนตี้นึ่งเงินทองเนี่ย ญาติโยม คือเอาซื้อเครื่องนุ่งห่ม กั๋นนงกั๋นหนาว ผ้าต้วผ้าห่ม คือความอบอุ่นต่อร่างกายนะ ส่วนตี้สอง เงินทองเอาไว้เลี้ยงอาหารก๋านกิ๋นบริโภค กิ๋นอาหารตี้สิ่งตี้มีประโยชน์ต่อร่างกาย ญาติโยมนะ สิ่งตี้มีประโยชน์ต่อร่างกายตี้เป๋นปิ๊ด เป๋นง่วน เป๋นสาร เป๋นสัตว์ใหญ่ เป๋นวัว เป๋นควายนี่ ถ้ากิ๋นบ่ได้ บริโภคบ่ได้ก็หยุดละ ญาติโยม สัตว์มีปีกก็เช่นเดียวกั๋น เป๋นไก่ เป๋นเป็ด เป๋นอย่างเนี้ยนะ ญาติโยม เพราะว่าโรคภัยไข้เจ็บแต่ละท่านแต่ละคนนั้นก็มีบ่เหมือนกั๋น พระพุทธเจ้าสอนหื้อเฮาปัจจเวก ปัจจเวกคือพิจารณาก่อนตึงจะบริโภคอาหาร คือพิจารณาก่อนว่าอาหารตี้เปิ้นตั้งไว้ทึบนะ ตั้งไว้ทึบ อย่างเช่นต๋ามสถานตี้ห้องอาหารใหญ่ๆ เปิ้นจะมีบุฟเฟ่ต์ บุฟเฟ่ต์ แล้วก็โรงแรมก็เหมือนกั๋น จะมีบุฟเฟ่ต์ กำว่าบุฟเฟ่ต์นี่คือเปิ้นจะมีจาน มีถ้วย มีช้อนส้อม มีจอนโต๊ะ เฮาก็เอาจานถ้วยอันเปล่าน่ะ ไปพิจารณาอาหาร ว่าอันใดตี้จะมีเป๋นประโยชน์ต่อร่างกาย วันนั้นก่อนจะเดินทางไปแวะฉันอาหารตี้ประเทศสวิตเซอร์แลนด์นะ ญาติโยม เปิ้นมีบุฟเฟ่ต์ใหม่ บุฟเฟ่ต์ใหญ่เป๋นร้านอาหารจีน ไปเถิงแล้วก็เปิ้นไปนั่งฉันก่อน นั่งมีจ๋ำนวนกี่คนกี่คนนะ จะตักกี่รอบก็ได้ แต่ว่าอย่าไปหื้อมีของเหลือนะ ของเหลือ ถ้ากิ๋นอาหารจานนี้เหลือนี่เปิ้นจะปรับอะ ญาติโยม ปรับ แสดงว่าบริโภคอาหารแบบบุฟเฟ่ต์บ่เป๋น หื้อกิ๋นแต่ปอดี มีน้ำส้มน้ำหวาน มีของหวานของคาวทุกอย่างพร้อมสรรพ นี่หื้อไปพิจารณาอาหาร อย่างบ้านเฮาก็เหมือนกั๋น ญาติโยม บ้านเฮาก็เถิงเวลาพิจารณาอาหารแล้วเน่อ เปิ้นก็แจกถ้วยแจกจ๊อนกั๋นไป บ่ใจ้ว่าโจ๊ะโฮะเข้าไป ไปเอาเหียก่อน ไปห่วงคนตางบ้านเหียก่อน ใส่ถุงใส่เสี้ยวอย่างไป บ่ถูกนะ ญาติโยม บ่ถูก คือพิจารณากิ๋นก่อนนะ กิ๋นก่อน บริโภคก่อน อย่างวัดวาอารามสถานตี้ปฏิบัติธรรมเหมือนกั๋น เปิ้นทำสำรับกับข้าวไว้ เปื้อหื้อผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาไปฮับอาหาร หื้อกิ๋นเหียก่อน ถ้าเหลือ ถ้าเหลือก้อยเก็บไป เก็บไปฝากคนนั้น ไปเก็บฝากคนนี้ หรือไปเอาไปกิ๋นหม้อแลง หม้อค่ำก็ได้ แต่มันบ่เหลือนี่ไปฟ้องเอาเต๊อะ ญาติโยม คนอยู่ตังหลังเนี่ย เข้าแถวอยู่ตังหลัง ยังบ่ตันได้เอา บ่ตันได้กิ๋นเต๊อะ หมดปึ๊ดเหียก่อนเนี่ย เออ งำเหงือกละนะ งำเหงือกละ เพราะฉะนั้นก๋านไปพิจารณาอาหารนี่ก็คือ เฮาจะกิ๋นอันใดหื้อเป๋นประโยชน์ต่อร่างกาย ขับถ่ายได้ง่าย นี่ปัจจัยส่วนนึ่ง เงินทองนี่ ก๋านจับจ่ายใช้สอย อย่างเฮามีเงินมีทอง ญาติโยม เปิ้นมีสวัสดิก๋านคนเฒ่า เงินคนเฒ่านี่นะ ได้ 600 900 ได้ 1,000 ก็ต๋ามนี่ สิ่งสำคัญก็ต้องซื้อข้าวสารก่อนเนาะ ข้าวสารนี่บ่หื้อมันขาดหม้อ เป๋นข้าวถุงข้าวหยัง เสร็จแล้วสำหรับกับข้าวนั้น ตี้เป๋นหลักใหญ่ก็คือไข่ ญาติโยมเน่อ ไข่นี่ซื้อมาเต๊อะ เฮาจะเอาเป๋นไข่เจียว ไข่ต้ม หรือจะเป๋นไข่หมก ไข่ย่าง จะเป๋นไข่หยังก็ได้นะ มันแปรรูปได้หลายอย่าง ไข่เนี่ยนะ เอามาซื้อไว้เป๋นแผง นอกจากนั้นก็ซื้อป๋า ซื้อเนื้อ เอามายัดไว้ในตู้เย็น บ่ต้องไปตลาดหลายเตื้อ ญาติโยม เมืองนอกเนี่ยเปิ้นไปตลาดอาทิตย์นึ่งไปครั้งเดียวนะ ญาติโยม ไปครั้งเดียว ซื้อของมาสับ เอามาใส่ตู้แจ้ตู้เย็นไว้ บ่ต้องออกไปไหน มันหนาว มันหนาว จะไปเซาะผักไม้ไส้เครือตลาด กาดครัวย่อยบ้านเฮานี่บ่มี เมืองนอกเปิ้นบ่มี เปิ้นมีตลาดใหญ่ นี่ก๋านบริโภค ก๋านใจ๊อาหาร พิจารณาหื้อปอแต่ปอดี กิ๋นแต่ปอดี ใจ๊แต่ปอดี นี่เงินทองกำแก้วตี้มีแล้ว เลี้ยงครอบครัวหื้อเป๋นสุขนะ ต่อไปก็คือตี้อยู่อาศัย อาจจะมาแป๋งบ้านแป๋งเฮือน ตี้ฮับตี้อยู่ตี้อาศัยนี่ต้องมี ก๋านแป๋งบ้านแป๋งเฮือนตี้อยู่อาศัย บ่าเดี่ยวนี้มันบ่มีคนหลายแล้วญาติโยม บ่จ๋ำเป๋นนะ บ่จ๋ำเป๋นจะต้องไปสร้างคฤหาสน์ใหญ่โตโอฬาร บางทีแป๋งสองจั๊นใหญ่โต จั๊นบนบ่ได้ขึ้นเข้าอะ ขึ้นบ่ได้ เจ็บหัวเข่าอะ มันก็ไร้ประโยชน์ญาติโยม แป๋งแต่ปอดีปอดี มีห้องพระ มีห้องนอน มีห้องฮับแขก ห้องนอนนี่ก็ต้องมีห้องน้ำในตั๋วนะ ห้องในตั๋ว ห้องกิ๋นอาหาร แล้วก็โรงอาหาร โรงครัวนี่ก็แยกไปแหมตี้ ถ้าเฮาจะเอาไว้ในอาคารตี้เฮือนตี้อาศัยนั้น มันมีกลิ่นมีหยังเข้ามาก็เป๋นตี้บ่เหมาะสม เพราะฉะนั้นอาหารก็ดี เครื่องนุ่งห่มก็ดี ตลอดเถิงตี้อยู่อาศัยก็ดี หื้อมันปอดีปอดี จะไปหื้อมันเกินตั๋ว ญาติโยมนะ สุดท้าย ปัจจัยตี้มีอยู่เอามาฮักษาตั๋วเองเน่อ ฮักษาตั๋วเก่า ฮักษาโรคภัยไข้เจ็บ เฮาอยู่อย่างอี้นะ นึกว่าใผบ่เป๋นใผ ใผบ่เป๋นหยังนะ ญาติโยมลองไปผ่อตี้โรงพยาบาลเต๊อะ ตั้งแต่ตี๋ 4 ตี๋ 5 มาทึด ทึด ทึดอะ อย่างกับปอยหลวงนี่ คนไปรอเอาคิวเข้าไปรอตี้หมอนัด คนเฮาเจ็บไข้ได้ป่วยกั๋นนัก ญาติโยม สรุปแล้วมันมาจากอาหารก๋านกิ๋น มาจากระบบก๋านเดินหายใจ๋ หลวงป้อไปเมืองนอก ประมาณสัก 20 วันเนี่ย บ่เจ็บบ่เป๋นหยังเน่อ อากาศเปิ้นดีนะ อากาศบริสุทธิ์ อาหารก็ดี อากาศก็ดี ตี้เฮาอยู่เมืองไทยใจ๊ไม้เต๊าเตียวกระโดะกระดะเนี่ย โอ้ ไปเถิงปู๊นบ่ได้ใจ๊เฮ้ย บ่ได้ใจ๊ไม้เต๊า มันนั่งคดตะวายก็ได้อะ เป๋นชั่วโมงน่ะ ไปฮับตานนี่ ไปฮับตานกฐินนั่งเป๋นหัวหน้าเปิ้นคดตะวายได้ บ้านเฮาตี้น้องนั่งเก้าอี้นะ มันโรคภัยไข้เจ็บมันมากับอาหารก๋านกิ๋น ตลอดเถิงบรรยากาศ ญาติโยม อากาศตี้เฮาหายใจ๋เข้าไป มันบริสุทธิ์ผุดผ่องอย่างใด ตางนอกนี่เปิ้นบ่เผาขี้เยียะโล เปิ้นบ่เผาขี้เยียะขี้โก๋ง บ้านเฮานี่ลักเผาขี้เยียะกั๋น ทึด ทึด ทึดเนี่ย เป๋นอากาศไอโซนตี้มันบ่บริสุทธิ์ นี่คือเงินทองเข้าของก่ำแก้วตี้มีแล้วแบ่งเป๋นสัดเป๋นส่วน ส่วนตี้นึ่งใจ๊หนี้เก่า ใจ๊หนี้ป้อหนี้แม่ครูบาอาจ๋ารย์ ส่วนตี้สองเลี้ยงปากงูเห่า ปากงูเห่า ปากงูเหว ส่วนตี้สามเอาฝากฝังไว้แก่นเป๋นก๋องบุญทุนนิธินะ ก็คือทำบุญสุนตาน ญาติโยม ทำบุญสุนตานตี้ไหนตี้ไหนก็ขอบอกไว้ว่าหื้อใจ๊ปัญญา บ่ใจ้ว่าเปิ้นโฆษณาปุ๊บ จะลิ่งลู่กั๋นไปตานนะ บางทีคนมันบ่พร้อมนะญาติโยม เฮามีบ่เหมือนกั๋นโล ค คนตี้มีสตางค์นี่เปิ้นพร้อม เฮาจะไปเอี่ยงกับคนตี้พร้อมนั้นบ่ได้ เพราะคนมันบ่พร้อม จ๋ำเป๋นจะต้องไปยืม ยืมควักเคาะหาเอามาทำบุญสุนตานตวยเปิ้นเนี่ย มันบ่พร้อมจะไปเยียะ มันจะเป๋นหนี้เป๋นสิน ญาติโยมจะไปตาน เพราะฉะนั้นต้องมีความพร้อมตี้จะหื้อตาน เนี่ย ฝากฝังไว้เป๋นกองบุญทุนนิธิ นี่เป๋นสิ่งตี้เฮาก็จะต้องทำเช่นเดียวกั๋น อู้เถิงตาน ตะวานี้ก็มีโยม คือโยมโปร่ง โยมโปร่ง นายโปร่ง สูงศักดิ์ พร้อมด้วยครอบครัว ท่านทำงานตี้ป่าไม้อำเภอแม่อาย ได้มาถวายบูรณะอุโบสถ วิหารพระเจ้าหลักแห่ง จำนวนเงิน 1,000 บาท โมทนาสาธุกับเน่อ คุณโยมโปร่ง สูงศักดิ์ เปิ้นมาเป๋นเจ้าหน้าตี้ของป่าไม้อำเภอแม่อาย ตะวา มาเยี่ยมสนามสอบตวย มาร่วมทำบุญตวย ต๋อนนี้เฮาก็ปรับภูมิทัศน์นะ หลายๆ อย่าง อย่างเช่น ก๋านดูแลอุโบสถสถานตี้ โรงครัวเจดีย์ ปรับสถานตี้ ก่อนตี้จะมีปอยหลวงนะญาติโยม ปอยหลวงวัดพระบาทอุดมนี่ก็วันตี้ 20 21 22 มีนาคมเน่อ มีนาคมวันตี้ 22 นี่ก็จะเป๋นปอยหลวง เป๋นก๋านตานทุกอย่าง และเฉลิมฉลองอายุของหลวงป้อครบ 6 รอบ 72 ปี๋ อันนี้ก็ต้องขออนุโมทนาตวย ตะวาคุณสายใจ หันตระกูล คุณมานพ สุทธเสนา ทั้งสองท่านก็มีเจตนาตี้จะทาสี ทาสีองค์เจดีย์ตี้บนสำนักวิปัสสนานี่นะ ก็ใจ๊งบประมาณหลายหมื่นนะญาติโยม อันนี้เปิ้นจะเป๋นเก๊าเป๋นกั๋น ใผจะฮ่วมทาสี ทาสีลาภรณ์ ตบแต่งองค์เจดีย์สำนักวิปัสสนาก็ไปฮ่วมตี้คุณสายใจ สุทธเสนานะ คุณสายใจ หันตระกูล หรือปี้ปึ้งได้เน่อ ตี้อนุสาวรีย์จะฮอม 100 200 ก็แล้วแต่ มีส่วนร่วมตวยกั๋น หลังจากตี้ทาสีตี้เจดีย์ เหลือจากนั้นก็เป๋นก๋านซ่อมแซมอุโบสถ ทาสีอุโบสถวิหาร แล้วก็พระพุทธบาท แล้วก็ป้ายวัด นี่ ป้ายวัด และแต้นแก้ว แต้นแก้ว ตลอดเถิงเครื่องทรงองค์พระพุทธเจ้าหลักแห่ง ตี้วัดพระพุทธบาทอุดมเนี่ย ก็ก่ำลังเก็บงานญาติโยม เก็บงานก่อนจะเป๋นงานปอยหลวงต่อไป จึงขออนุโมทนาใหม่กับทุกท่านมา ณ โอกาสนี้ เอาละ วันนี้รายการ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรง